냉장고에 컵만 대면 주스가 쪼르르 쪼르르? 미친 게으름템. 대용량 우유 따르다가 손목 나갈 뻔한 사람 꼭 보세요. 냉장고 문 열고 컵만 대면 끝. 이제 냉장고에서 통 꺼내지 마세요. 컵만 대면 정수기로 변신함. 아이들 있는 집 필수템. 흘릴 걱정 0%. 혼자서도 잘해요. 이 제품은 미국 엄마들 사이에서 우유 흘림 방지 치트키로 대박이 난 제품이에요. 강력한 전동 모터 흡입 방식이라 우유, 주스, 생수 등 어떤 대용량 페트병이든 뚜껑 크기만 맞으면 다 호환됩니다. 무거운 우유통 들지 말고 탭하세요. 냉장고의 신세계가 열립니다.